헤이. 놀러가기 좋은 날씨라 오늘은 바다를 그려보겠습니다. 하늘부터 연주하듯이 시작하겠습니다. 하늘과 바다를 정확히 나누려고 그리다 망한 종이를 사용했습니다. 재활용! 이제 파도 결인데요. 섬세한 표현을 위해 파스텔을 깎겠습니다. 파도 결을 다 그렸으면 번지도록 자연스럽게 쓸어줍니다. 다음은 윤수를 위해 두드리고 깎고 문지르고 그려줍니다. 자연스럽게 파도 결을 따라서 윤수를 더 그려보겠습니다. 마지막으로 손으로 다듬어 줄게요. 쓱, 싹, 마무리! 하!